晨晨一直想吃这个红毛丹，今天呢我来整他一下，我把大蒜呢放在里面，等一会儿呢拿给他吃。晨晨，哎，给你吃一个红毛丹，这很贵吧？哎，没事的，谢谢。你吃嘛，很甜的。谢谢。哎呦我的妈！哼，我简直可爱到爆了！不。Just take those old records off the shelf. 你别笑。要做一个专业的演绎吗？你别笑。你别笑。要做一个专业的演绎吗？ Bring that ass back like a boom, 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 boom. 你别笑。哎呦我的妈！抖音记录美好生活。哎呦我的妈！你照相精神病儿。哎呦我的妈！你别笑。Nói cơn tâm của đường giao hộp phá Chân nhạc chung nhà hộp phá Tất cao lù mèo toa Đây ưng cưng ta thơ Đẹp bị xì ca ta lên ta thơ Hộp phá Hai cây bu nơ hộp phá Nó nhóc lù mà tổ trường ca đất
听过很多流行歌，但不城市的玫瑰破碎。还有什么等待？还有什么悲哀？这故事中的人不太精彩。哎呦我的妈！大哥啊，我被人打倒了，快来救我！走开，你这个绊脚石！大哥啊，有车来了，没完没了。nice 啊，哥啊，你好帅啊！所以。想要问问你敢不敢？哎呦我的妈！你别笑。等一下，我。我作为专业的演员吗？尤里，这块小肉干给谁吃？啊，给宝宝。我看是诚心的不？鸡肉干，你说给谁吃啊？给开心吃啊？是诚心的吗？哎呦我的妈！清风起。妹子，你说吓一跳。你干嘛大妹子吓得一激灵？快乐池塘太重了，梦想就变成海洋。无敌眼睛，大嘴巴，同样唱得响亮。过来呀！过来呀！过来呀！过来呀！你笑一笑。ロロノアゾロ。哎呦我的妈！你别笑。像一棵海草，海草，海草。